มื้อนี้ทุกคนจ๋า เป็นครั้งที่สองเด้อ ตัดผมให้เอื้อยเพิ่นครั้งที่สอง เอาทรงใหม่ ทรงแบบว่าสาวเปรี้ยวเนาะ ข้อยก็เป็นคนตัด แต่ว่าเพิ่นบ่ยินยอมดอก ทีแรกเพิ่นบ่ยินยอมให้ข้อยตัดดอก ข้อยก็เว้าไปเว้ามาจนเพิ่นยินยอม เพิ่นสิไปให้ร้านเขาตัดให้นะ บาดนี้เพิ่นก็ไปซื้อกรรไกรมาให้ข้อยตัดเนาะ เพิ่นตกลงให้ข้อยตัดให้ทุกคนจ๋า ตัดบาดนี้ข้อยก็ตัดเลือกทรงเนาะ อันนี้ก่อนตัดเด้อนี่ ทรงมื้อวานนี้เด้อนี่ ทรงแรก ทรงแรก ทรงหัวกะเปาะเนาะ บาดนี้เราก็สิมาตัดเป็นทรงสาวเปรี้ยวเนาะ สาวเปรี้ยว ข้อยก็ทำการตัดให้เพิ่นเนาะ เพิ่นก็แบบว่าบ่ค่อยไว้วางใจข้อยปานใดดอกว่าข้อยสิตัดออกมาจั่งใดนะ แต่ข้อยก็ตัดไปเรื่อยๆ ตามสไตล์ข้อย ข้อยก็ไปเบิ่งเขาเจ้าตัดอยู่เด้ อยู่ในติ๊กต็อกเนาะ ข้อยก็เบิ่งเบิดมื้อเลยแหละมื้อนี้ เบิ่งทรงที่สิตัดออกมาให้มันเป็นทรงจั่งเขานะ ข้อยก็เบิ่งจนว่าเลย แต่ว่ามันก็บ่คือแบบว่าภาคปฏิบัติเนาะ มันแค่เบิ่งเป็นทฤษฎีเฉย มันก็บ่ได้ให้ความชำนาญอิหยังดอก ข้อยก็ตัดมั่วๆ ไปตามประสาข้อยนั่นแหละ แต่ว่าทรงที่มันออกมาก็เบิ่งเอาทุกคน จะไปเสียให้ร้านเขาเนาะ ค่าตัด 150 เฮาก็ไปซื้อกรรไกร 20 บาท และก็ที่คาดผมก็ 20 บาท เป็นจั่งใด ได้บ่ ไผสนใจให้ข้อยไปตัดให้ก็เอิ้นได้เด้อ นี่ ทรงดีได้เด้อทุกคนจ้า